ตี้วัดพระเจ้าสององค์ อำเภอสันป่าตอง เปิ้นมีก๋านอบรมสมโภชพระพุทธรูปเจ้าล้านตื้อ ญาติโยม พระพุทธรูปองค์นี้ใหญ่ ตั้งอยู่ตี้ใก้ๆ บริเวณวัดพระเจ้าสององค์ ก็มีญาติโยมคุณหมอเปิ้นเป๋นเจ้าภาพ บ้านพักเปิ้นก็มีหั้นนะ เปิ้นตานตึงตี้หลายไฮ่ตวยกั๋น และสร้างพระพุทธรูปล้านตื้อ อยู่บนฐานสูงตระหง่าน คนขี่รถขี่ลาไปต๋ามถนนหนตาง จะหันพุทธรูปองค์ใหญ่องค์หลวง ญาติโยมมีเจ้าศรัทธาเปิ้นสร้างเป๋นเจ้าภาพเอง พร้อมกับตี้ดินตวย ถวายหื้อแก่วัด ศรัทธาคือความเชื่อนี่ญาติโยม ถ้ามันเจื้อเรื่องว่าก๋านสร้างบุญสร้างกุศลนั้นย่อมได้อานิสงส์ เปิ้นเป๋นตึงหมอ ตึงครอบครัวและญาติปี้น้องเปิ้น ก็แสดงว่าโดยพลังแห่งบุญกุศล ในอดีตชาติก็ดี ชาติไหนก็ต๋าม ก็ได้สร้างมาอย่างเนี้ย เกิดมาชาตินี้จึงได้ทำก๋านทำงาน มีต๋ำแหน่งหน้าตี้ดี มีเข้าของสัมปติ เพราะเปิ้นได้สร้างได้สมไว้ในอดีตชาติ ก็หมดไปหลายล้าน ตึงพระพุทธรูป ตึงตี้ดินอีกหลายไฮ่ตวยกั๋น ได้มอบหมายถวายไว้เป๋นของวัดพระเจ้าสององค์ ปี้น้องศรัทธาญาติโยม แต่ว่าก็ไปนั่งปรบ มีหลวงปู่วัดน้ำบ่อหลวง หลวงปู่สาย วัดหลวงขุด หลวงปู่วัดป่ากับตอง และตุ๊เจ้าวัดหนองตอง ใจ๊เวลานั่งปรบนั้นประมาณ2 ชั่วโมงกว่า มีท่านรองเจ้าคณะอำเภอสันป่าตอง วัดอินทวิชัยแม่ของ เป๋นประธานในก๋านเจริญพุทธมนต์อบรมสมโภช อากาศดีมากๆ ลมมา ต้องใจ๊พัดลม แต่ถ้าฝนตกเนี่ยตั๋วใผตั๋วมันละ ฉะนั้นญาติโยมเผื่อกลับไปวัด ก็10 โมงกว่า คือ4 ทุ่มกว่า นั่นคือภารกิจหน้าตี้ตี้ต้องทำ หน้าตี้ตี้ต้องไป ญาติโยมท่านผู้ฟัง ก๋านสร้างพุทธรูปนั้น เอาไว้เป๋นปุคคลาธิษฐาน เป๋นตี้ไหว้ตี้สา เพราะพุทธรูปเป๋นตั๋วแทนของพุทธเจ้า นอกจากพระธรรมวินัย นั้นคือของจริง สิ่งตี้ก่อสร้างขึ้นมา หล่อขึ้นมา ทำขึ้นมานั้น มันหันเป๋นรูปธรรม ทุกคนเมื่อหันพุทธรูปก็ต้องยกมือไหว้ กราบไหว้นอบน้อมบูชา นั้นคือพุทธรูป อาจจะสร้างโดยอิฐ โดยหิน โดยทราย โดยตอง จะองค์ใหญ่องค์น้อย นะ แล้วก็สุดแล้วแต่ ก็เป๋นตี้ยึดเหนี่ยว แต่ญาติโยมอย่าลืมต้องสร้างพุทธรูปองค์จริงไว้ในจิตในใจ๋ นั่นคือพระธรรมกับวินัย ตี้อาตมาภาพเคยบอกเสมอว่า ธรรมวินัยเป๋นตั๋วแทนของพระพุทธเจ้า ถึงเฮาจะกราบพระพุทธรูป องค์ใหญ่องค์น้อย จุมื้อจุวันจุเวลาก็ต๋าม แต่ในจิตในใจ๋บ่มีธรรมะ บ่มีศีล มันก็เปล่า แสดงว่าบ่ได้หันพุทธเจ้า เพราะพระองค์ก็ตรัสว่า บุคคลใดเห็นธรรม บุคคลนั้นชื่อเห็นตถาคต นี่ก็ขอฝากไว้กับญาติกับโยม เอาละ ญาติโยมต้านผู้ฟังตังหลาย วันนี้ปอเหมาะกับเวลา ในตี้สุดขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน